กราบสวัสดีเอฟซีพ่อใหญ่การสู่ผู้สู่คนอีกคลิปหนึ่งพี่น้อง เช้านี้ปรากฏว่าบางท่านบางรายอย่างพ่อลุงนี่ก็ยังนาติดกันนี่ นาติดนาปากทางพ่อใหญ่การ น้ำอือตือเลย น้ำขาวเอิกเมิก ยังบ่ทันได้หว่านเด้พี่น้องนี่ ยังบ่ทันได้หว่านนี่ แต่ว่าเพิ่นก็บอกว่าเดี๋ยวจะหว่านตม เสร็จแล้วก็ตอนนี้นี่ตัน เฮ็ดได้อย่างเดียวคือตันน้ำไว้ ให้หญ้าหวายมันตาย ซุมหญ้าซุมหยังมันตายก็ดีอย่างเด้ ก็ดีอย่างหนึ่ง ก็ถือวิกฤตให้เป็นโอกาสเนาะครับเนาะ ตันหญ้าไว้ ตันน้ำไว้เลย เพื่อที่จะให้หญ้ามันตายไปนำ หญ้ามันเน่า เฟียงมันเน่า เฟียงหยังเนี่ยนะ ก็ดี ดี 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 แต่ว่านาไฮ่เทิงๆ อันนี้พอดีกับน้ำ นี่ นาพอดีกับน้ำ หว่านก่อน หว่านก่อนนี่ หว่านก่อน ตันน้ำไว้ได้เลย แต่ว่าข้าวมันอ่อน อย่าตันน้ำไว้หลาย เห็นบ่ มันเฟียน้ำ นี่มันเฟียน้ำ เห็นบ่เด้อ ถ้าเฮาตันน้ำไว้หลาย ข้าวมันยังอ่อนอยู่ เห็นบ่เด้อ บงใบอิหยังข้าวมันยังอ่อนอยู่ มันล้ม ข้าวมันอ่อน มันเฟียน้ำ เพิ่นเอิ้นข้าวมันเฟียน้ำ ถ้าเฮาตันน้ำไว้หลาย มันจะใหญ่ช้าพร้อมเด้อพี่น้อง มันจะบ่อ้วนเนาะครับเนาะ มันจะบ่อ้วน แต่ว่าเบิ่งไฮ่ใหญ่พ่อใหญ่การนี่ มาเบิ่งไฮ่ใหญ่พ่อใหญ่การนี่ พ่อใหญ่การหว่านได้ 4 มื้อ น้ำมาท่วมนี่ น้ำมาท่วมที่พ่อใหญ่การถ่ายคลิปให้เบิ่ง เป่งน้ำให้เบิ่งนั่น แต่ว่าถามว่ามันเกิดบ่ นาปากทางนี่ก็เกิดพุ้นเกิดพี้เด้พี่น้อง เกิดพุ้นเกิดพี้อยู่ แต่ว่ามันก็จะบ่เกิดเต็มร้อยเนาะ มันจะบ่เกิดเต็มร้อยดอก เพราะว่าหม่องที่มันเน่าก็มี หม่องที่น้ำมันท่วมก็มีน่ะนะ แต่มันก็จะเกิดอยู่ เกิดแบบห่างๆ เฮาก็ต้องมาตาบมาซ้ำเอาเด้ มาตาบมาซ้ำเอา เพิ่นว่าตั้งแต่วันที่ 27 ฝนสิออกไป ฝนจะออกจากบ้านเฮา จากบ้านพ่อใหญ่การนี่ไปวันที่ 27 แล้ววันที่ 28 ฮอดวันที่ 30 นี่ ฝนกระจายว่าซั่น ฝนกระจาย แต่ว่าฝนกระจายก็กระจายอีหลีเด้ ตกซุมื้อ บ้านพ่อใหญ่การตกซุมื้อเนาะครับเนาะ เบิ่งท้องฟ้าติล่ะ เมื่อคืนนี่ก็อึด อึด อึดมาเด้พี่น้องนี่ ตอนแรกน้ำแห้งบก น้ำบกเบิดแล้วเด้ เมื่อคืนนี่น้ำฝนตกลงมา อึด อึด อึดอีกบัดนี้ โอ้ย ฮอดเช้านี่เบิ่งติล่ะเนี่ย มันสิไหวบ่ เบิ่งติล่ะ โอ้ย ท้องฟ้ามีแต่น้ำทั้งนั้นเลย บ่เห็นตะเว็น บ่เห็นแดด เห็นตะเว็นเลย 2-3 มื้อล่ะ มื้อถ้าได้รางวัลที่ 1 กับเขา พ่อใหญ่การนี่จ้างรถดำนามาเลยแล้วเนี่ย จ้างรถดำนามาดำเอา จบๆ ไปเลยเนาะ ไร่ละ 1,500 2,000 พุ้นน่ะ รถดำนานั่น เรียบร้อยเลย กล้าเข้าเบิดนั่นน่ะ เอาไปเบิ่งเกษตรกรชาวนาผู้หนึ่งพี่น้อง ที่เพิ่นเป็นกระบอกเสียงให้กับเกษตรกรชาวนาทั่วประเทศ เพิ่นบอกว่าปีนี้ปี 68 ทำนาปี 68 ปีนี้ ถ้าหากว่ารัฐบาลจะซอย ยืนเคียงข้างประชาชนอีหลี ยืนเคียงข้างกับเกษตรกรชาวนาอีหลี ปีนี้ปี 68 ขอไร่ละ 1,000 50 ไร่ว่าซั่น เพิ่นว่า ขอไร่ละ 1,000 50 ไร่ เฮ็ดได้บ่ ถ้าเฮ็ดได้ให้เอา ถ้าให้ 50 ไร่นี่เอาว่าซั่น เพิ่นว่า แต่ว่าถ้าเฮ็ดบ่ได้ ก็ขอให้พยุงราคาข้าวให้มันสูงกว่านี้ บ่แม่นว่าปี 68 ข้าวนาปีสิออกมานี่พี่น้องเอ้ย ราคาข้าวจักส่ำใดเด้อ ไปฟังคลิปเสียงก่อนพี่น้องเอ้ย กลายเป็นถ้าให้เราไป ไม่ยอมให้ เราก็ไปเพิ่มต้นทุนเราอีกเยอะมาก เพราะตอนนี้ราคาข้าวมันก็ตกต่ำกันสุดๆ แล้ว เหลือ 4,400 คิดดูอะ 4,400 5,000 กว่าๆ แล้วพี่น้องชาวนาเราจะอยู่ยังไงนะครับ เราก็จึงมาเรียกร้องต่อว่าถ้าภาครัฐจะยืนยันให้เราไร่ละ 1,000 บาท 1,000 บาท ในเมื่อจะยืนยันให้ตรงนั้น เราก็รับ แต่จะต้องไม่มีเงื่อนไขเข้ามาว่า 10 ไร่ เราจะต้องขอไปสัก 50 ไร่ เราก็พออยู่ได้ พอลงทุนได้ ถ้า 50 ไร่เรารับนะครับ บอกได้เลย ถ้าต่ำกว่านั้นเราก็ไม่รับ เราก็ขอให้พยุงราคาขึ้นมา นั่นแหละครับ เพิ่นเป็นกระบอกเสียงให้กับพี่น้องเกษตรกรเฮา โดยเฉพาะในการยื่นหนังสือ ในการร้องเรียน ในการขอความร่วมมือ ในการขอต่างๆ เนาะครับเนาะ ก็ถือว่าเพิ่นเป็นแกนนำอยู่ ในส่วนนี้เพิ่นเป็นแกนนำอยู่ ขอโทษหลายๆ ครับ แต่ว่าก็เบิ่งว่าสิ่งที่เพิ่นเฮ็ดนี่ มันเฮ็ดได้บ่ ภาครัฐบาลก็ได้เนาะครับเนาะ บ่แม่นว่าเฮาหลับหูหลับตาขอแล้วมันบ่ได้นี่แหละเนาะครับเนาะ มันบ่ได้นี่แหละ เพราะว่าตะกี้เพิ่นก็ขอเรื่องราคาข้าว ให้ซอยพยุงราคาข้าวนาปังหน่อยนะ แต่ฮอดถึงมื้อนี้ข้าวนาปังเหลือ 4 บาทปลายพี่น้อง เหลือ 4 บาท 5 บาทแค่นั้นเด้ ข้าวนาปังนี่แฮงลดลง แฮงจังลง จังลงบัดนี้ แฮงจังลง จังลง แฮงลดลง ลดลงเด้ ข้าวนาปังยิ่งไปยื่นหนังสือ ยิ่งไปร้องเรียน ยิ่งไปเดินลงถนน ราคาข้าวก็แฮงลดลง ลดลง มันเป็นเพราะอิหยัง ก็เป็นย้อนเพราะว่า ราคาข้าวทั่วโลกนี่มันไปบ่รอด มันไปบ่ได้นี่ล่ะ มันไปบ่ได้นี่ล่ะ มันไปบ่ได้ ขยับจังใดมันก็บ่ขึ้น เฮ็ดจังใดมันก็บ่ขึ้น แกนนำหลายๆ ชั้น รวมไปถึงท่านนายกสมาคมชาวนาไทเฮาก็ยื่นหนังสือขอให้รัฐบาลซ่อยเหลือจังซี่นี่ มันก็ยังว่าหั่นล่ะพี่น้องเอ้ย มัน อันไหนเฮ็ดได้ อันไหนเฮ็ดบ่ได้เนาะ อู้ย อากาศบ่ค่อยดี พ่อใหญ่การก็จะติดหวัดติดไอเด้อบัดนี้ มันก็ยังว่าหั่นล่ะ อันไหนเฮ็ดได้ อันไหนเฮ็ดบ่ได้ มันก็ต้องเบิ่งกันเด้อพี่น้องเด้อ เพราะว่าแต่ว่าโครงการของรัฐบาลนี่ ถ้าเฮ็ดไปบางเทื่อมันก็ดีเด้ บางเทื่อมันก็บ่ดีนี่ละ เฮ็ดไปเฮ็ดมามันบ่ดีนี่ละ เฮ็ดไปแล้ว เฮ็ดไปแล้ว มันเฮ็ดบ่ได้ ขอไปแล้ว ยื่นไปแล้ว มันก็เฮ็ดบ่ได้ ติดหั่นติดนี่ แต่ว่าพ่อใหญ่การสังเกตเบิ่งว่า ราคาข้าวมันก็บ่ได้ขี้ร้ายหลายเด้ ที่จริงมา มันก็บ่ได้ขี้ร้ายหลาย มีแต่ว่า อินเดีย อินเดียอยู่หั่นล่ะเนาะครับเนาะ อินเดียเขาก็ค้าขายของเขาหั่นล่ะ ถามว่าเพิ่นก็ค้าขายของเขาหั่นล่ะ อินเดียก็ได้ เพิ่นก็ค้าขายของเพิ่น แต่ว่าทั้งนี้ทั้งนั้น ในเมื่อเพิ่นค้าขายของเพิ่น แล้วประเทศไทยเฮ็ดหยังดีขึ้นบ่นั่นน่ะ พ่อใหญ่การว่า เพราะฉะนั้นแล้วมันก็ต้องซ่อยเหลือกันทั้งสองฝ่าย แต่ว่าสังเกตเบิ่งดีๆ เด้อพี่น้องเด้อ พวกส่วนมากรัฐมนตรี พวกนายทุน พวกเป็นหลักเป็นใหญ่ เป็นผู้หลักบักใหญ่นี่ ส่วนมากเขาจะเป็นนายทุน แล้วก็ส่วนมากเขาจะเป็น อิหยังอะ เจ้าของโรงสีแหน่ นายทุนแหน่ ทั้งนั้นเด้พี่น้องเอ้ย สังเกตเบิ่งติล่ะ บ่ว่าเจ้าของฟาร์มงัวก็แม่น เป็น สส เป็น สว เป็นหยังพู้นละ ไอ้ที่เกษตรกรโดนเอารัดเอาเปรียบหรือโดนกดราคานี่ มันเป็นเพราะนายทุนบ่ มันเป็นเพราะซุมนี่บ่ นี่ก็ต้องมาพิจารณากันเนาะพี่น้องเนาะ ก็ต้องมาพิจารณากันว่ามีส่วนเกี่ยวข้องบ่ ราคาข้าวถึงบ่ขึ้นจักเทื่อ ขอไปเท่าใดก็บ่ได้จักเทื่อนั่นน่ะ ขอไปเท่าใดก็บ่ได้จักเทื่อ จะขออิหยังก็บ่ได้ จะขอหยังก็บ่ได้ โอ้ จักสิเฮ็ดจั่งใดล่ะ ทั้งนี้ทั้งนั้นก็ให้เบิ่งซอยกันเด้อพี่น้องเด้อ เบิ่งซอยกันแล้วก็เป็นกำลังเสียง เป็นกระบอกเสียงซอยกัน ถ้าหากว่าเฮาคาแต่บ่สนใจอยู่หั่น ว่าราคาข้าวไปเท่าใดก็ซ่าง เฮายังบ่ทันฮอดยามขายจั่งซี้นี่ วันหน้าเฮาจะได้รับผลกระทบเด้ วันหน้าเฮาจะได้รับผลกระทบ แล้วมันดีสำหรับคนที่บ่เดือดร้อนเนาะครับนะ เรื่องราคาข้าว มีนาสัก 3 ไร่ 4 ไร่จั่งซี้นี่ เฮ็ดไว้กินก็พอ ให้มันพอเพียง เฮ็ดไว้กินไว้ตลอดปีนี่ อันนี้นี่ดีอยู่ พ่อใหญ่การว่าดีอยู่ เฮ็ดไว้กินเลย บ่ต้องได้ไปเดือดร้อนผู้ใด บ่ต้องได้ไปเดือดร้อนเรื่องราคาข้าวเนาะครับนะ บ่ต้องได้ไปเดือดร้อนเรื่องราคาข้าว จั่งซั้นนี่ โอ้ย พี่น้องเอ้ย มีปัญหาเรื่องราคาข้าวนี่ ปวดหัวอยู่เด้ ก็ปวดหัวอยู่ เพราะว่าปีใดก็ปีนั้นเนาะครับเนาะ ราคาข้าวมันบ่ได้ดังใจ ราคาข้าวว่าปีหน้ามันจะได้หลายๆ มันก็บ่ได้ กะว่า อุ้ย ข้าวงามปีนี้ได้ข้าวหลายล่ะ ข้าวงามปีนี้ได้สิรวย แต่กลับเป็นว่าราคาข้าวมัน ราคามันถูก นั่น ไปอีกแนวหนึ่งบัดนี้ แต่ว่าปีไหนได้ข้าวน้อย สังเกตเบิ่ง ปีไหนข้าวบ่งาม ได้ข้าวน้อยจั่งซี้นี่ ราคาข้าวแพงบัดนี้ ราคาข้าวแพง กลับกลายเป็นว่าหลุบอีกบัดนี้ ข้าวบ่ได้ ข้าวบ่เป็นราคา เคยเจอบ่พี่น้องเอ้ย เออ ราคาข้าว ข้าวได้น้อยๆ ข้าวเฮ็ดออกมาผลผลิตได้น้อย แต่ว่าข้าวราคาแพง ก็ขายได้ส่ำเก่า ปีไหนข้าวงามๆ ฟ้าฝนดี เฮ็ดถูกจังหวะมัน ได้ข้าวหลาย ราคาถูก ก็ได้เงินส่ำเก่า นั่นนะ มันบ่เป็นผลดี บ่เป็นผลอันนี้ให้กับเกษตรกรชาวนาเฮาเลย มีแต่ปีกายนี่เด้พี่น้อง ปีกายนี่ถือว่าเกษตรกรนี่ ขายข้าวแห้งนี่ราคา 15,000 16,000 พุ้นเด้ เออ มันดีขึ้นมาอยู่เด้ ข้าวนาปี ข้าวนาปี ณ ปัจจุบันนี่ ถ้าไผมีข้าวแห้งก็แสนละ 2,000 กิโลละ 16 บาทปลายอยู่เด้ อันนี้ข้าวนาปีเด้อพี่น้องเด้อ ข้าวหอมมะลิ 105 นี่ แต่ว่ามันก็บ่ค่อยมีแล้วล่ะ นอกจากว่าผู้ที่จังแบ่งข้าวไปขาย หรือว่าผู้ที่หว่านเรียบร้อยแล้ว ข้าวเกิดงามแล้ว ข้าวปลูกเหลือจั่งซี้เอาไปขายนี่ เออ แสนละ 2,000 2,000 ปลายหน่อยๆ ก็ตกละกิโลละ 16 บาท 17 บาทอยู่ ตันละ 16,000 17,000 อยู่ เออ อันนี้ข้าวนาปีเนาะ หอมมะลิ 105 หอมมะลิ 105 เออ อันนี้ก็โอเคอยู่ ไคอยู่เนี่ยนะ แต่ว่าถ้าหากว่าข้าวนาปังตอนนี้มันกิโลละ 4 บาท 50 ถึง 5 บาทปลายเนี่ย บางหม่องบางบ่อนเนาะครับเนาะ อันนี้หมายถึงว่า ข้าวนาปังที่กำลังออกช่วงสุดท้ายแล้วนะ ราคาประมาณนี้ ก็ถือว่าราคาต่ำอยู่ ตะกี้มัน 6-7 บาท 8 บาทพุ้นเด้ ปีกายมัน 11 บาท 9 บาท เออ 10 บาท 11 บาท ปีกายนะ ปีกายข้าวนาปังก็ถือว่าได้ดีอยู่ นี่ละ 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 ปีกายนี่ พ่อใหญ่การว่าโอเคเด้เรื่องราคาข้าว แต่มาปี 68 นี่ แฮ่งจังลงไปอีหยังก็ได้เนาะ สินค้าทางการเกษตรนี่มูบลงเบิด เป็นช่วงในช่วงที่เกษตรกรช่วงโล ขาโล ขาราคาสินค้าทางการเกษตรตกต่ำ แม้กระทั่งปาล์ม มันสำปะหลังนี่ อู้ย พ่อใหญ่การบ่อยากสิเว้าเลยพี่น้อง จนได้ปาถิ่มพุ้นน่ะ โคกก็ได้ มันสำปะหลังนาโคกพ่อใหญ่การพุ้น ปลูกอยู่มันปีโคกพุ้น มันก็กำลังขึ้นกำลังงามอยู่เด้ ไอ้ซุมที่ตายๆ จนพ่อใหญ่การบ่กล้าจ้างรถไถไปไถไปขึ้นคูใหม่น่ะ เพราะว่าตอนนี้กิโลละบาทเนี่ย มันกำไรลอดพื้น กำไรลอดพื้นพี่น้อง ได้แต่ค่าแรงเจ้าของ ปุ๋ยก็บ่ได้คืน ราคารถไถรถเกี่ยว ค่ารถไถรถสวดนี่ จ้างคนนี่บ่ต้องเว้าถึงเลยแหล้ว บางหม่องบางบ่อน บางพื้นที่นี่ บางคนในชุมชนบ้านพ่อใหญ่การ บางคนเพิ่นก็ไถกลบเลยเด้ ไถกลบเลย ไถฮุด ไถกลบเลย เอาเป็นมัน เอาเป็นปุ๋ยเนาะครับเนาะ เอาเป็นปุ๋ยแบบนาห้วยพ่อใหญ่การปีกายเนี่ย ครึ่งต่อครึ่งเลยพ่อใหญ่การเฮ็ดอะ แต่ว่าข้าวนี่ โอ้ ได้ผลเด้ ข้าวงามบัดนี้ แตกกอตะเบิดตะบึนหมดเด้ มันเน่าเนาะ ต้นมัน ลำมัน หัวมัน มันเน่า โอ้ย แตก ข้าวนี่ปรับสภาพดินให้พร้อมแล้ว ก็ถือว่าเพิ่มคุณค่าทางโภชนาการให้กับทางดินไปเนาะครับเนาะ เวลาเฮาหว่านข้าวไปแล้ว ข้าวมันมีน้ำมีท่า มันเน่า พวกใบไม้ใบหญ้ามันเน่า โอ้ย เป็นปุ๋ยอินทรีย์อย่างดี แหม มันก็ดีอยู่เด้ เออ มันก็ดีอยู่แบบนี้เนาะครับเนาะ เอ้า ก็หวังว่าปีนี้ปี 68 ทางภาครัฐบาลจะซ่อยเหลือในส่วนของเงินไร่ละพันเนาะครับเนาะ เงินไร่ละพันที่เกษตรกรขอก็คือ 50 ไร่พุ้นเด้ ไร่ละพัน 50 ไร่เนาะครับเนาะ บ่แม่นว่าให้มา 10 ไร่อีกบัดนี้ นี่เห็นบ่ ปีกายให้มา 10 ไร่ ปีก่อนพุ้นก็มา 10 ไร่ อุ้ย แฮ่งมีรัฐบาลภาคประชาธิปไตยก็แฮ่งจังลงเกษตรกร แฮ่งจังลง จังลง อุ้ย เนาะครับเนาะ รอเบิ่งเด้อ รอลุ้น รอเบิ่งว่าจะเป็นแนวไหน เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ